สวัสดีครับผม สวัสดีจ้า สวัสดีทุกคนครับผมที่เข้ามารับชมช่องของยาย สิงห์กินแซ่บ ทุกคน แซ่บแก้วหู ครับ มื้อนี้มาอัปเดตเมนูกับข้าวเฮา ยามแลง ยายสิงห์หิวข้าวแฮงแล้ว ตอนนี้อารมณ์ขึ้นแล้ว ครับ ขอบคุณออเดอร์ดีๆ ครับผม นี่เขา ไอ้ตัวครับ นี่ ตัวนี้ออเดอร์มากมายครับ มันเป็นออเดอร์ สต็อกออเดอร์ครับ ผู้ใดสนใจเส้นขนมจีนอบแห้งก็สั่งเข้ามาได้ครับ เอา อีหล่าแนะนำเมนู หยัง ผัดคะน้า ผัดคะน้าน้ำมันหอยนี่ครับ คะน้าน้ำมันหอยครับ อายุเฮ็ดสู่กินครับ ก็บ่ใส่หมูนะ แล้วก็เนื้อ ทอดเนื้อ เนื้อหมูครับ หมูแดดเดียว อายุเฮ็ดมื้อนี้ครับ แซ่บ ๆ แล้วก็ซุปมะเขือ ซุปมะเขือ ซุปนั่ง แม่นั่งเอื้อย แม่นั่งเอื้อยก็หยังวะ เอาปลาบูนนี่ ปลาบูทอง เดียวกัน แล้วก็ข้าวต้ม ข้าวต้มมัดฝีมือยายสิงห์กินแซ่บครับ อันเดียว แล้วก็มะหมี่ หมี่ครับ ฝีมือไอ้โจครับอันนี้ มา กินข้าวกันพี่น้อง มาเด้อจ้า มากินข้าวกับน้ำส้มกับยายสิงห์กินแซ่บ แซ่บ มาเด้อจ้าเด้อ มากินข้าวนำครอบครัวยายสิงห์กินแซ่บเด้อ เด้อจ้าเด้อ มื้อนี้เฮากินข้าวเย็นเฮา ตั้งเองไง แซ่บบ่ แซ่บ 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 มากินข้าวมื้อแล้วมื้อนี้ ให้กินสามเวลา ได้กินสามเวลาเลยบ่ กินได้ มันไปขนาดบ่ แต่เลยกลุ่มกายอยู่ นี่เกิดแล้วเนาะ นั่งใจแข็งอย่างนี้ เจ้าห้างหลาย โอ้ เนื้อเป็นจังซั่น จำเบ๊ะ อันนี้แดดเดียวนี่ แม่ อันนี้หนึ่งดีเนาะ ต้องเอาไปมัดใส่ถุงไป ใส่กลางคืน มันเหนียวเครื่องเดียว เดี๋ยวก็บ่มี ขอบคุณ น่ะ เอา กินน้ำใส่อีกล่ะ ค่อยดีเลยนะ กินน้ำ ให้รถตู้น่ะ สด ผักสด บ่ได้เอาเนื้อดิบมาให้แม่โจกินอีกเนาะ ต้องกินอยู่แล้ว ตอนเช้าก็กินเนื้อดิบบ่ เนี่ยมันเหมือนมันเปียกเลย ของแซ่บ เกิดมาคงก็เฒ่า จนเฒ่าแล้ว คงก็เลยกินนะ คือว่าไม่เหรอ มาเมื่อคืนเนี่ยมัน เดี๋ยวฝากเขา ปลาเหลี่ยมแป๊บๆ นึง ไม่รู้เหรอ แต่ก็ว่า ตาย ถ้ามันว่าทำถึงเมื่อไหร่ โอ้โห แบบโอ้โห มันมีหลายสีโพด จริงๆ เหรอ มันก็หลายไปอยู่ทางหุ่น มันคือที่กินนั่นที่โตที่สองที่หนึ่ง บ่แม่น บ่แม่นอันสี่ทิศคน ที่กินหยังเหรอ สี่ทิศโลก ทิศหนึ่งสี่ทิศ ทิศหนึ่งทิศตะวันออก ทิศสองสองตะวัน เป็นคิว หรือแม่นคือ จริงครับ ถ้าจะกินแซ่บเลย ยังคือบ่เขียนบ่ นี่มันอะไรของมัน อันนี้หยัง หยัง มันหันแล้วว่า มันกันนี่ ตำนานนะ ครับ คุยพริกกันไหม ยังไงแล้ว เนาะ จังเหนือบ่เทิงเนาะ เป็นพริกเทิงมา มันเป็นที่น้ำบ่ บ่แม่น คนใต้มันเป็นชนิด เพราะทีนี้ก็ฮู้จักกัน คนติดต่าง โอ้ย อยากเป็นองค์หญิงบ่ ต้องติดตาม จังหัวจ้ะ อันบักหลามาคลิปได้แล้ว มาคลิปกินเอลเซ่ เอลเซ่ ตัวว่าเอลเซ่ โอ้ กินเนาะ บอกมาเล่นนำมึงลูกผู้ใด มันนุ่งเลี้ยง นุ่งเลี้ยง พ่อเลี้ยง พ่อชื่อเลี้ยงบ่สาว พ่อชื่อแดง แม่ชื่อหมัน ยายชื่อสาว ผมบ่เป็นหรอก ตามันชื่อว่าไส้ บุญ แม่มันเนี่ย เอากัน แม่มันก็ชื่อว่าหมัน ผมเป็นทันบ่ อันตรายบ่ ผู้บ่าวสาว เอา ว่ามันผู้บ่าว เพื่อนคนนี้ ว่ามันแบบนี้ เอา ใครเป็นคนหูจัก ว่าเป็นเดือนหนึ่งเป็นเดือนกว่า เนี่ย เดือนหนึ่งสองเดือน มันเป็นไรบ่ มันยอม ยอมเลย แต่ปลาตัวหนึ่งกินอยู่สองมื้อเนาะ แล้วใครสามหน่วยก็คือสามเลยค่ะ เขาไม่กินกับต้มเลย ต้มน้ำ เรื่องหนึ่งก็ต้มน้ำต้ม แต่มันมาเขาอีหลีเลย มันบอกเดี๋ยวมันเอาเขาอีหลี เที่ยงกันบอก น้ำหวานเนาะ เปิดละไก่ มันก็เจ็บมาปูจะมองนั่น มันสีสำหรับไว้นะ พ่อไปเหมือนจังหมอ จังพ่อไม่รู้ เมาเขา เขาจะกลับไปมุดอยู่ มาไปส่ง เอาแล้วก็คนมาเอาเรา ได้แล้ว เบิ่งว่ามื้อนี้บ่ได้ มื้ออื่นเพิ่นมาอีกไหมแม่ แม่เจ้าของมันเหมือนมันอดีต ว่า มาตอนบ่ายหรือตอนเที่ยง ตอนสองนี่บอก ตอน 10 โมง 5 โมง ยังบ่สอง เออ ตอน 9 โมง อันเนี้ย ดาวดูดูบอกรู้อย่างนี้ว่ะ บ้า กดปง โดนเอาที่พ่อต้มไว้ พ่อก็ยำแบบนี้ล่ะ เดี๋ยวผมนี่ เป็นไง ยำดังแบบนี้แหละ เนาะ มันคือสิพ่อ บ่ดังคือผู้ใดคือสิพ่อ มันฟันล่างปรับฟันบนไง นั่นแหละ หนาคือกัน เดี๋ยวเขาเสียงพ่อถึงบอกว่าเดี๋ยวเอายำมาเปลี่ยนเอา ไปคั่วหลังบ้านจ้ะ นี่แหละสิ่งที่ตามล่ะ มันขับเล่นเล่น อ๋อ นี่มันยังไม่ยัง เนี่ยเด็กกูจะเห็นจะอยู่ตัดความมันเด็กมันอื่นจะเดินทาง เพื่อน เออเนี่ย เดินทางไปเลย รอดตา มันจะอยู่น้ำพันอยู่นี่ ยังสุพรรณนี่จักเดือนแล้วนะ เมื่อไหร่รู้ แล้วมันเมื่อไหร่ ต่างอยู่เนี่ย ไป บางคนว่าใคร เป็นหลักยาแล้ว เป็นคือแล้ว ใคร มันเหนียว นั่นแหละ ตัวมันเหนียว แอง แองแบบเป็น อาจจะน่า บัวเป็นคือ เป็นคือตอนไหน เป็นแล้ว นั่นเป็นของเพื่อนถาวร เราเป็นไม่นอนหรอ แม่คือแบบเปลี่ยน นั่นเป็นแบบเปลี่ยน แม่คือนามสกุลชื่อปลอม เขาเขียนจริงๆ เพราะว่า ผมไม่ได้หนึ่ง นั่นผมมีดอกเด้ ดอกจักเสือ เป็นยังไง นั่นผมเป็นนั่นน่ะ มันเป็นน้ำเป็นแน่ ผมเป็นน้ำแน่ออก ผู้ใด โรคไร้อะไรดีล่ะ ไม่ง่ายไปยืดไอ้ให้พวกอะไรเดียว ถ้าผมเป็นนั่นแหละ ง่ายหรือมั้ง โอ้ มันง่ายหรอก ผมไปยืดได้พวก มันก็ง่าย เหมือนโอนว่าเลยมันลารัฐบาลจะลอง บอลดูบอลใหญ่แล้วบอลอยู่เนี่ย แล้วเดี๋ยวมัน ก็นั่นน่ะ น่ะ แอนอยู่บ้านนั่นเหรอ บ้านไม่รถก็ผ่านมันก็บอก เป็นหน่อยๆ ยังคือมันคงเหมือนหลายเลยว่ามันเหมือน มันแซ่บ แค่หลายก็บ่คือเก่า แค่หน่อยก็บ่คือเก่า มันเป็นกับแนวกินแซ่บบ่แซ่บ อิหยัง ผู้หนึ่งกำไหนผู้หนึ่งเป็นคือหมดเลย โอ้ไม่อยู่รับเพื่ออีก อีกเขาเราวะ เจ้าเราไปปากหวานเป็นแผล เอาแล้ว เจ้าเราบอก กินกันละ น้องแพ้ น้องแพ้ อย่าเพิ่งกินโทษนะยาย ต้มเจ้าของ โอ้ย กินข้าวอิ่ม สิกินเมิดบ่ แต่จริงนั่งกินบ่กินก็ได้กินหวาน นี่แม่ก็เอาอันนี้ไปแดก โอ๊ย ได้ใจ น้ำไปกิน น้ำกินบ่เบิด เอา แม่รู้มันที่แม่รู้หมดแล้ว เนี่ย น้ำบักใหญ่หนึ่ง ถ้าเอาเพื่อนละคือ กินข้าวต้มไม่หรอกนะ น่ะ กินอันนั้น อร่อยนะ ข้าวต้มพิเศษครับ อันนี้ข้างนอกเป็นข้าวเหนียว ข้างในเป็นไส้กล้วย แล้วก็ถั่วเขียว ผสมกับพริกไทยดำ ไอ้พริกไทยพร้อม ดูได้ถึง เอาไม่หมดสามอันปะ สุดยอด ไอ้ยัง ไอ้ยังให้ถามสูงมัน อันสูงมันถามได้สิเนาะ มันสิบอกวิธีเฮ็ดแต่ว่าหั่นจำเอาดีๆ ต้องยกตำหนักตำหลัง แกงเขาเด้อส้มหัวหลาย ก็ต้องเคี่ยวหมากเฮ็ดพร้อมเด้อ จังสิแซ่บ บ่เคี่ยวหมากเฮ็ดบ่แซ่บเด้อ ต้องกินหมากเคี่ยว โอ้ย ต้องเคี่ยวหมาก เออ ต้องเคี่ยวหมาก จังเฮ็ดพร้อมจังแซ่บ แต่บ่เคี่ยวหมากเฮ็ดจังได๋ก็บ่แซ่บดอก สูตรยายกินต้องเคี่ยวหมาก กินหมากแล้วก่อนจังเฮ็ดพร้อมกับต้มมันจังแซ่บ นั่งอ้าขาพร้อม นั่งพับเพียบบ่ได้ ขัดสมาธิบ่ได้ อีแม่หัวไปแม่นั่งอยู่เนี่ย ก็ว่า โอ้ย ขอหนุน ก็เห็น นั่งอ้าขา ไปนั่งกลางๆ แม่ คลิปก่อนแม่เนี่ย กินอย่างหวานบ่ ทำมากันนะ กินให้มัน กินน้ำนี้ผมไม่ไหวสิเนาะ โอ้ ความเปิดก็เบิ่งกันเนาะ แบบว่า เพิ่นว่าของเที่ยวออกจากปากเรา บ่หวานเหรอ มีก็เป็นหวาน ลาหวานไง บ่หวาน เป็นหวาน มันบ่หวานบ่ มันเหนียวแล้วยังหวาน บ่เผ็ดก็หวาน มีบ่ อันนี้ที่พ่อบ้านที่เขาปลูกอะ เดี๋ยวตะกี้มันเป็น แล้วอันแบบนี้เฮ็ดหวานที่แซ่บเลย ที่หวานที่เขาปลูก จิ้มแล้ว พ่อก็ต้มหมูมี่ก็แซ่บ เออ แม่น ตะกี้พ่อกินดูการหอดต้น แม่เห็นอยู่บนนี้ มันมีหมดมี เพราะว่ามันสุก มันเป็นสุก อันนี้คืออันนี้ตลอด มันมีของมี มาผมยังเรียนตุ้มนี่ บ้านบ่สาว มันก็จะอุ่นอีก มันอุ่นเนาะ อุ่นไม่ได้ มื้อหนึ่งกินสามมื้อมั้ง อันใดอุ่น เพราะว่าเรื่องเขา มีพวกเบอร์มันนั่น อุ่นไม่ได้อีก แม่ว่าเพี้ย สามน้ำ เอา น้ำส้มยังบ่ทันได้อิ่มเด้อจ้า ปิดคลิปเลยครับหนึ่ง ยัง ปิดคลิปเหรอ เอาปิดคลิปเลยแล้ว อย่าทิ้งปิดคลิป น้ำบ่ น้ำเป็นสีนะ อันนี้เป็นสีที่หัวใจเลย เอาตัวหน่อย เดี๋ยวเลย โอ้ เอาเลยอีกมันนะ โอ้ย คือลำม่วนเนี่ย ให้ลำม่วน เงียบๆ แบบม่วนเลย เนี่ย เขาว่าไอ้เสื้อสายบ่ทิ้งแถวครับ ขนาดแม่ผมยังลำ ไอ้เปล่าๆ ได้เลย ไอ้โจเฮ็ดบ่ได้ยังไง เบิ่งเขาโลด ที่มาที่ไปมันมีอยู่ เอาละมั้ง โอเคครับ จ้า สวัสดีจ้า ขอบคุณครับที่เข้ามารับชมช่องไอซินกินแซ่บครับผม สวัสดีครับ ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ